콩으로 늘었어요. 엄청 난리치네. 장어가 치이겠다, 너 때문에. 어디 갔어, 장어? 저쪽에 있는데 얘는 그냥 못 보내. 끊어야 돼. 아이고, 여기 빠가 안 나왔다. 더 큰 놈이야? 저기 갔어. 오, 얘 진짜 크다. 조심하지 않는 거. 7kg 되겠습니다. 위에 배 좀 보여줘봐, 빠가. 배, 배 색깔. 승질 내는 것 같아. 키, 소싱크지?